안 익는데? 이게 자연이야. 금방 붙어. 돌 달궈지면 이제나 흙 밖에서 먹어야 돼? 딱 좋네. 그러면은 고기는 비 맞으면서 굽는 거야? 루비야, 고기 구워줄게. 좀만 기다려. 야, 너는 언제 고기 구워요? 그거만 생각해? 고기 구우기 힘드네. 이거 하나 올려봐. 이거 기름 있는 거. 가운데다가. 테스트. 있나 테스트. 안 익는데? 뭐야, 씨. 아, 불 많이 떼나 보다. 불 위에. 언제 달궈져요? 이게 있어, 걱정 마. 초벌구이를 하고 또 다시 구워 먹는 거고요.
아저씨 여기 불 붙여주세요. 바로 불 나가요. 참수. 기름이 안 올라와야 되는데. 왜 뒤로 와? 금방 익어버리네. 아, 이 맛있는 냄새 난다. 고기 냄새 나.